ও মাই গড, লন্ডন কেনে শান্তি নাই। দৌড়ের উপরে আছি রে ভাই, গানর মাঝে নিস্তার নাই। দৌড়ের উপরে আছি রে ভাই, গানর মাঝে নিস্তার নাই। হাজার প্রশ্নর মাঝে আমার প্রশ্ন শুধু একটাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই। হে নাহুমা, নাহুমায় আমারে কই বাইয়া থইয়া গেল বে। ও আমার। হে আমি কুনতা চিনিও না, 3-4টা ঘন্টা ধরি কিতা করতাম। তুমি কেন ইবাইদি টয়লেটও সাতাইরো, কিতা করতাম? কই যাইতাম রে? তুমি কেন কুমোরের বিছা হইলা না? কি সুন্দর বানাইছে রে আল্লাহ, প্রাণর সখী গো, তোমায় কি সুন্দর বানাইছে যে আল্লাহ। তোমায় দেখে আলতমিয়া, তোমায় দেখে আলতমিয়া, সরবতে মুখ লুকায়। কি সুন্দর বানাইছে যে আল্লাহ। কি গো, তুমি তো খুব সুন্দর গান করো, আবার গান করো না, খুব ভালো লাগছে। আমরা তো বুনিয়াদি শিল্পী, বুঝছইন নি? আমার বাপ দাদা 14 গোষ্ঠী শিল্পী আছলা। তাই? আমরা শিল্পীর বাজার। আচ্ছা, আচ্ছা, খুব ভালো লাগলো গানটা শুনে, আমার তো খুব পছন্দই হয়েছে। পছন্দ অইলে তো ভালা। আমার বুঝছইন নি, জানইন নি, আসলে দেশো লাখ লাখ কোটি কোটি টেকা থইয়া আইছি, টেকা খাইতো। বেগম টেকা আছে অবশ্য। আচ্ছা। বাট কথা অইছে গিয়া, নাহুমা নাই তুমি ভাই, কথা অইছে গিয়া এখন লাইফ পার্টনার ওটা নাই। ও আর কি, একটু বিপদো আছি। তুই যদি আমার হইতি রে, ও বন্ধু, আমি হইতাম তোর, কুলেতে বসাইয়া তোরে করিতাম আদর রে। পাগলের মতো তাকিয়ে আছে, একটা স্টুপিডের মতন। তোকে আমি একটা সাইজ করবো নে, দেখা যাক কি করা যায়। কইরাম, আপনে কিতা এই দেশো একলা থাকইন নি? হ্যাঁ, আমি তো একাই থাকি। কেন? না, কইরাম সব তো আছে আমার, ডেগে ডেগ ভাই মিলের না। ডেগে ডেগ ভাই মিলে না মানে কি? মানে অইলো গিয়া, টেকা পয়সার তো অভাব নাই, দেশো লাখ লাখ কোটি কোটি টেকা। দরকার অইলে একে 200 কি আর বেশি লইমু জমিন, বেচিয়া আরো লই আইমু। বাট খালি আর কি অইলে থাকার আর একজন তো যদি অই যায়। তো এখানে আর কি কেউ নাই, একা? না, না, আমার এই দেশো আমার বলতে কেউ নাই, খালি টেকা আছে। আহারে, কি অবস্থা, খুব খারাপ লাগলো এসব শুনে। কইরাম, আপনে তো কইরা আপনে সিঙ্গেল আছইন, তো কিতা মনে করইন, আমি তো এখনো বয়স বেশি অইছে না, 30 পারাইছে না। আচ্ছা, আচ্ছা, কোনো অসুবিধা নাই, একটা ব্যবস্থা হয়ে যাব, করে দিয়ে দিব নে, কোনো অসুবিধা নাই, ঠিক আছে? জি। পিতলা গুগু, তোমাকে দিয়েই আমার লাভ হয়ে যাবে, লাভ হয়ে যাবে। আমি কিছু পয়সা কামাই করে নিব। কিতা দেখইন আমার বায়দি চাইয়া? দরকার অইলে আরো 200 কিয়ার জমিন বেচিলিমু। তোমাকে দিয়ে আমার হয়ে যাবে, চলো বাসায় নিয়ে যাই, ঠিক আছে? চলো। চলো। এই তুই এগুলো? আমি আলতু। তুই আলতু? এই, ফালতু করস কেনে? ডার্লিং, তোমার শরীর একটা। একে তো আমি চিনি না। আর এখানে ফিল্ডিং মারতেছো? ভাই, চিনি নাই কোনোদিন একে। না। Are you sure? I'm gonna bust up your fucking face. হালার হালা। 20 বছর থাকি ইলিগেল, লিগেল অইতাম পারছি না। এগু পাইছি তে, ফকিরর মতন কুকুর উঠি গেছে। মার, মার, মার। আর এখানে থাকবো না। লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই। গেল কই রে, আমার কুকুরটা গেল কই বটি? আমারে কই ফালাইয়া গেল, কিনা পিটা পিটাই করে রক্ত। কালই, ই কিতা, তোমারে কেগে মারছে? কেগে মারছে বা, কও বা। কে মারছে কও না। কে মারছে, মারাইরে নি তুই আমারে? ওই, কে মারছে? কালই, কে মারলো বেটা? কিতা অইলো বেটা? আমি 5 মিনিটর লাগি গেলাম আমার হুরু ভাই এলাকার, তার লগে চা খাওয়াত গেছলাম। কে মারছে? 5 মিনিট মারাইরে নি? 4 ঘন্টা ধরে তুই নাই, ভাই, তুই আমারে মারাইয়া রুল দিলি তুই। ঘর দেখাত গেছলাম, ঘর দেখাত। কিতার ঘর দেখাত রে? মারছে কে? মারছে কে? কিতা? আরে মারছে কে? কিতা ভাই রে? আজকে তুমি করছো কিতা? কিচ্ছু করছো নি? তুমি মারছো কেনে? করতাম কিতা রে? আমার কত ফুলের মতো কইছো। আমার রক্ত বার করছে। ও ভাই, তোর রক্ত বার করতাম। ফুলও নাই রে, ধরতাম। আমার কিতা হইছে? আমার কি রাত দিনই রক্ত হইছে? রক্ত বার করিলি তো আমার কই কিতা হইছে? এই, ইগু মাইর খাইয়া পাগল অই গেছে। মাইর খাইয়া পিটিয়া কে গুনতে ঘুরে পাগল বানাইলিছে। ধরতাম পারলাম না রে, চুলও নাই মাথাত। আজকে ধরতে পারলে তো আমি আজকে তার রক্ত বার করলাম রে, খাইতাম না ইনি রে। লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই। আচ্ছা ডার্লিং, তুমি আমাকে রেখে আরেকটা ছেলের সাথে এভাবেই ফষ্টি নষ্টি করতে পারলে? বিশ্বাস করো ডার্লিং, আমি তোমাকে ছাড়া কারোর প্রতি আমার কোনো ইচ্ছা নাই। তোমার ইচ্ছা নাই? তোমাকে আমি কিভাবে বিশ্বাস করি? একদম আমার চোখের সামনে তুমি একটা ছেলের সাথে, ছি, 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 ছি। শুনো, প্লিজ, প্লিজ, শুনো আমার কথা। আমি শুধু তোমারই, ঠিক আছে? আমার অনেক স্বপ্ন তোমাকে নিয়ে, ঠিক আছে? আমাদের বিয়ে হবে, আমাদের সংসার হবে, বাড়ি হবে, গাড়ি হবে, আমাদের সব কিছুই হবে। তুমি কি সত্যি বলছো? হ্যাঁ, সত্যিই বলছি। তুমি দিব্যি করে বলছো? আমি প্রমিস করে বলছি। তবে ডার্লিং, আর দেরি নয়, চলো এক্ষুনি আমরা বিয়ে করি। চলো। আসসালামু আলাইকুম কাজী সাহেব। ওয়ালাইকুম সালাম। আমরা আসলাম আপনার কাছে ওই আমাদের বিয়েটা পড়ানোর জন্য। আলহামদুলিল্লাহ, সুসংবাদ। কমপক্ষে তো আপনাদের সাক্ষী লাগবে দুইজন, অধিক হলে বেশি ভালো হয়। সাক্ষীও লাগবে। আচ্ছা, আমি যাচ্ছি, দেখি সাক্ষী পাওয়া যায় কিনা। ওকে। ডার্লিং, তুমি এখানে বসো, আর আমি দেখি সাক্ষী নিয়ে আসি, ঠিক আছে? কিগে বেটারে ফিটিলিল? আচ্ছা, তালই তো মানুষ বাদ নায়, কিন্তু বেটারে ফিটলো কেনে মানষে? ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও যে হেদিনকু আমারে তাবিজ না সিন্দুর কিতা দিছলা আপনে, ও আপনে নানি? আমি কাম সিন্দুর, কাম সিন্দুর, কামাখ্যা মন্দিরর কাম সিন্দুর দিছলাম। কিতা অইছে এখন কউক্কা? ইটা বড় কাম আইছে রে বা ভাইসাব, এখন তো আমি তো কারবার গোটাই দিছি। 20 বছর বাদে বুঝছইন নি কিতা, আমি তো লাগাল পাইলিছি তাইর। ওয়াও, কাম অইছে নি? কাম অইছে মানে, একবারে কামরূপ কামাখ্যা কাম সিন্দুরে যেলা কইছইন, অউলা কাম করছে। এখন অইলো গিয়া আমার এখন বাদে হুনমু, আগে 20 পাউন্ড দেউক্কা, 20 পাউন্ড। কাম অই গেছে, 20 পাউন্ড দিলাউক্কা। 20 পাউন্ড এখন চাইন না যেন, আপনারে 20 পাউন্ডর লগে আরো 80 পাউন্ড দিমু, 100 পাউন্ড দিমু। আমার খালি কাম খান করিয়া দেওয়া লাগবো। কিতা করতা? বিয়া। আমার কাম খান, এই কাম কি বুঝলা কিনা? আমরা ইতা কাম করিয়া অভ্যস্ত। সাক্ষী লাগবো, কাজি লাগবো, সব অইবো। চলউক্কা, টেকা লাগবো, হকলতায় 200 পাউন্ড। না ভাইসাব, কইলিছি, 100টা পাউন্ড দিলাউক্কা। ওকে, মুভ। কাজী সাহেব, বলেন। আরেকজনকে নিয়ে আসছি, হবে? একজনে হবে না, কমপক্ষে দুইজন লাগবে, অধিক হলে আরো বেশি ভালো হয়। ও, ভাইসাব, তে আমার নু আবার যাওয়া লাগবো। আপনে অনো বউক্কা আর দাদা নু কষ্ট দিলাইলাম। 5টা মিনিট, 5টা মিনিট। ঠিক আছে, ঠিক আছে, ঠিক আছে। ওকে, তে আইরাম। ওকে, ওকে, ওকে। সালামু আলাইকুম কাজী সাব, ভালা আছইন? ভালো আছি। Hi. Hi. What is your name? Name? My name is Rose. Rose? Oh, very nice, very nice. You're from Bangladesh? Of course I am. Oh, okay, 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 okay. ভালো। বিয়া শাদী রহমতি ব্যাপার, পবিত্র বন্ধন। কবে যে আমার অইব। Are you single? Yeah, I'm always single. Okay, I like you. You're quite sweet. হ্যাঁ? আমারে লাইক করইন নি আপনে? Of course. তো এখন কেমনে কিতা? তে হি বেটা নু আপনার লগে বিয়া ready. Doesn't matter. হ্যাঁ? Still like you. এরে হুনইন, আমিও দুনিয়া বাজিয়া খাওরা মানু, বুঝছো নি? যেমলা ভাবরা এমলা নায়, বেড়া তিনখান লাগি যাইবো। কাজী সামনে, বেটায় হুনের হকলতা। ফোন নাম্বার রাখি দেও। আর ই বিয়া শাদি করি গলা তুলাত লওয়ার পক্ষে আমি নাই, কিস্তিতে আমি আছি। May I have your number, please? Yeah, of course. My number is 01712. Oh, sorry, sorry, sorry. No, no, no. It is Bangladeshi before was number. ওই দাও, ওই দাও, ওই দাও, ওই দাও, ওই দাও। ই দেশর নাম্বার অইলো +447। Okay. My name is Photik. My name is Photik, but আমার একটু লাগবো আর কি আপনারে, মায়া মমতার দরকার ই দেশো। বিয়া শাদির পক্ষে নাই। Okay, no problem, Photik. I'll save your number. Of course, কারণ আপনে তো একটু বয়সাল মানুষ, একটু ইয়ং জুয়ান জাওয়ান অইলে আমার লাগি একটু দেখবা, আর আমি আপনারে সময় দিমু, চিন্তা করবা না। পাইছো নি ওটা? অয়, আমি পাঠাইছলাম ও। গেছে তো ঠিক মতো, নায় নি? আচ্ছা, আচ্ছা, তে আমারে জানাইলা না? আচ্ছা, আসসালামু আলাইকুম। ভাইসাব, আমার একটা উপকার করতা পারবা নি? কইন কিতা? আমি এখান সুন্নতর কাম করতাম আছলাম, আপনে খালি সাক্ষী অইতা পারবা নি? কি জাত কাম ভাই? সুন্নতি কাম ভাইসাব, হুরুমুরু এখান বিয়া। আচ্ছা, আচ্ছা, বিয়ার কথা কউক্কা, সুন্নতি কাম অইলে তো মুসলমানিও সুন্নতি। মানে আপনে কুনখান করাইতা, ইখান তো আমারে কইতে অইবা। আচ্ছা, বুঝছি, ইখান বিয়ার কাম আর কি, একটু হেল্প করতা পারবা নি, আপনে একজন সাক্ষী অইতা। আমি তো ভাই আপনারে চিনি না, তে সাক্ষী কিলা অইতাম কইন চাইন? আপনে মুসলমান নি ভাইসাব? মুসলমান ঠিক আছি। তে তো মুসলমানর এক মুসলমান আর মুসলমান ভাই, ইতা চিনা লাগে না। সুন্নতি কামো এমনেও আপনে জো করবা। আর ভাই, আপনারা কষ্ট করি জো করবা। আচ্ছা, ঠিক আছে। আইও ভাই, চল, আইও, চল, আইও। চল। ওকে। ও, নু তারা আইছইন। অয়, অয়। কই রে বো? আইও। ওই বো। কাজী সাহেব, এবারে আরো দুজন নিয়ে আসছে, এবার হবে তো? হ্যাঁ, হবে, হবে। সবকিছু আমি রেডি করে রাখছি, আপনি শুধু সাইন করতে দিবেন, ওরা সাইন করবে, যারা সাক্ষী তারা। আপনার অর্ডার লইল খাবার। আলহামদুলিল্লাহ। এই তো আব্দুল ফটিক ভুইয়া। অইছে? হ্যাঁ, অইছে, ঠিক আছে, ঠিক আছে। বিয়ে শাদী একটা পুতুল খেলা না, ঠিক আছে? আপনি যাকে বিয়ে করবেন তার সাথে long life lead করার জন্য নিজেকে প্রিপেয়ার করবেন। তো এই বিয়েকে গুরুত্ব দেওয়া উচিত আপনার। এক্স্যাক্টলি। বিয়া শাদী ইগুলা পুতুল খেলা নায় কিন্তু, বুঝছইন নি? ইতা আল্লাহর বড় নিয়ামত। একজনে আরকজনরে রেসপেক্ট করইন যেন। তে আমি বিদায় লইরাম। ও না, বিদায় কিলা লইমু তে? আছি, বারে খাড়া আছি আমি। আইউক্কা 5 মিনিটর মাঝে, আপনার লগে তো রইছে আমার কিছু মাত আরো। শুভ কামনা আপনাইনতর লাগি, শুভ কামনা। হ্যালো মাইজান। হ্যালো। এখন তো আমাদের নতুন জীবন, ঠিক না? ঠিক, ঠিকই বলেছো। তুমি তো আমাকে সত্যি ভালোবাসো। হ্যাঁ। প্রেমের আগুনে, প্রেমের আগুনে, প্রেমের আগুনে জ্বলে গেলাম সজনী গো, তোমারে আগে পাইলাম না সজনী গো, তোমারে আগে পাইলাম না। সজনী গো, তোমাকে কেন আগে পাইলাম না, সজনী গো, তোমাকে আগে কেন পাইলাম না। আরে ডার্লিং, ছাড়ো। কাজী সাহেব যে সামনে, আমরা তো ভুলেই গেছি। হ্যাঁ, ঠিকই তো, আল্লাহ। আখে লজ্জা। ইটা ডাক্তারের ঘর নি রে, আমারে কিবা রন্ধনি রন্ধিছে। আমি যেমন তবলা আর কি, আমারে কিবা তো আইসটা দিছে, ও ভাই গো ভাই। আল্লাহ, দাঁতে তো মনে হয় লড়াই লিছে রে। তারে আমি পাইতাম না, দাঁতে তো মনে হয় লড়াই লিছে রে ভাই। What happened, man? You got blood on your face. আমি বুঝি না, বাংলা অইলে মারতে নাইলে না। আপনি সিলেটি নি? হ্যাঁ, সিলেটি, সিলেটি, সিলেটি। ও, আপনার কিতা অইছে? আরে কইও না, ওনার মাঝে আছাড় খাইয়া পড়ে গেছিলাম। Oh no! আপনি বুঝো? তুমি লোক বড় দয়ালি, আল্লাহ তোমারে হায়াত দেউক। না, না। ঠিক আছে নি? না, আরো ফুসিল রইছে। আরো রইছে নি? জি। হয়, খুব একটা বড় আছাড় খাইলিছিলাম অখনো। ও নো, কিতা অইছে? ও মানে, আইতে আইরাম নানি করে দি, আর আরো কই ধাক্কা মারিছে, আর করে দিছে নাকে মুখে। ওইটা আছাড় খাই দিছি। ও, সর্বনাশ। আপনি কই থাকো? লন্ডন নি? ও, দেশো আমার লাখ লাখ কোটি কোটি টেকা থইয়া আইছি। ও, ই দেশো লইয়া আইছি, ইতা টেকা পয়সার কুনু অভাব নাই। আল্লাহকে সাফ করি গেলাম, বুঝছইন নি? ও, আর কি এখানো থাকার ওখার জাগা নাই, কেমনে কিতা করতাম বুঝলাম না। টেকা পয়সার অভাব নাই, বাট খালি থাকার জাগা নাই। আমি আপনার হেল্প করতাম পারবো। হে আল্লাহ, কিলা কেমনে কিতা করবায় তে? যদি পারো, বড় বড়, আর আমার কেউ নাই। টেকা পয়সা আছে, বাট আপনে আমার চাচাও, চাচাও। বিরাট সম্পত্তি। ওই তো আমার পুত্র আইছে। ও বেটা, ও আমার এই পরিচিত মানুষ বেটা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। এই আমার এক পুত্র, ফটিক। আমরা এক লগে আইছি। বুঝছি। ও, পুত্রে, হ্যাঁ? বড় মায়া আছিল রে পুত, বুঝছস নি? হয়, হয়, আমরা এটা হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার নাম ফটিক। বন্দরবাজার করিমুল্লাহ মার্কেট থাকি ধরিয়া আল্লাহর রহমতে আমার পারিবারিক প্রপার্টি একদম এই মানরো শপিং সেন্টারর ঠিক কাছ পর্যন্ত এগুলা আমরার ফ্যামিলি প্রপার্টি এগুলা। আল্লাহর রহমতে টেকা পয়সা ধন সম্পদের অভাব নাই। বিকজ আইছি আমি লন্ডন, আগে ঘুরছি উঠছি আইয়া বহুত, বাট এখন ডিসিশন নিছি দেশর লিগেল হইতাম। যাই হোক, অত কিছু কইয়া লাভ নাই। আমি বাংলাদেশ সরকার দলর একজন মানুষ হিসাবে একটু অ্যাসাইলাম করা দরকার। আমি এখন বিরোধী দলর একজন নেতা সাজতাম চাইয়ার। এদেশে এখন আমি সেটেলমেন্ট পাওয়া দরকার। I need your help. আমি কিতা করতাম? হ্যাঁ, আপনি কিতা করতে জানেন নি? আপনি, ওকে, আপনি কিতা এই দেশো একলা থাকইন নি, না আপনার ফ্যামিলি লইয়া থাকইন? না, না, আমি একলা থাকি, আমার ঘর আছে। আচ্ছা, আমরা একটু আপনার লগে অ্যাড করা যায় নি? অ্যাড? আপনার ঘর তো মোটামুটি বড় নি না? মাস্ট আমি ঘরো নিতাম অইব। দেখি তারার সম্পদ নিতাম পারি নি। চলো আমার লগে ঘরো, আইও। আচ্ছা, আচ্ছা, আচ্ছা। চলউক্কা, চলউক্কা। হেই, করবে। আমি থাকি, আচ্ছা, অইলো এক কথা। চলো। ফোন আইলো কই থাকি বে? কে মানুষটা? হ্যালো? হ্যালো? ও, তুমি? আচ্ছা, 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 আচ্ছা। কেমন আছো গো? ভালো? আচ্ছা, শুনো, তোমাকে তো আমার ভীষণ ভীষণ ভালো লাগছে। আচ্ছা, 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 আচ্ছা। তো তুমি কি একটু ফ্রি আছো? আচ্ছা, ঠিক আছে, হ্যাঁ, আমি ফ্রি আছি। আমি ওই যে কাজী অফিসটাতে গিয়ে আছি, যে ওইখানেই, এই গাছের পাশেই আমি আছি। চলে আসো তাড়াতাড়ি। ওকে, আমিও কান্দা কাছাই আছি। 1 minute, I will come in with you. Today's meeting final. Okay. ও, তুমি আসছো নাকি গো? বসো, বসো, আসো। বসবো? ভালো, দেখা হয় নাই, প্রথম দেখা হলো, বসো। কেমন আছো? ওই আগের মতো। কেন? ভালোই তো আছি, আগেও ভালো ছিলাম, এখনো ভালো আছি। তো আমি তো মনে করেছি আমাকে দেখে আরো বেশি ভালো লেগেছে এখন। তো কিতা লাগিতে আমারে নাম্বার উম্বার দিলায়? আমি তো ইতা বিয়া শাদি ইতা আমার বালা লাগে না গো। না, আচ্ছা ঠিক আছে, বিয়া শাদি তো আর লাগবে না, আজকাল তো বিয়া শাদি লাগেও না। Just to have time together, having good time, going out, এই তো। I like it, I like it, I like it. Part time, part time বালা। You full time? Full time আমি নাই গো। আমি সেটা বুঝতে পেরেছি, আর আমার কোনো প্রবলেম নেই। তো ঠিক আছে, ভালো লাগলো। না, ভালো লাগলে, ভালো লাগলে অইতো নায়। কেন? আপনে বয়স্ক মানুষ, মুরব্বি, আমি বেটা জুয়ান ফুয়া, তো আমার তো কিছু খরচপাতি দেওয়া লাগবো গো। আচ্ছা, সেটা দেখবো নে, কোনো প্রবলেম না, দেখা যাবে সেটা। এরে, মাঝে মাঝে আইমু পার্ট টাইম, হারি সাপ্তা পারতাম না সময় দিতাম। আচ্ছা ঠিক আছে, আমিও খুব ভীষণ ব্যস্ত থাকি, অসুবিধা নাই, পার্ট টাইম হলে কোনো প্রবলেম নেই আমার। আইও, চলো, আইজকে তুমার ঘরো যাই গিয়া। আইও, গরু দেখিয়া আইমুনে, দেখিও কিন্তু রাইত থাকতাম নায় কইলাম। আচ্ছা, ঠিক আছে, অসুবিধা নাই, চলো যাই। চলো। তুমি আগে যাও, আমি চিনি না ইতা পথ। হ্যাঁ, তুমি আগে যাও। আরে আসো না, এত দূরে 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 থাকছো কেন? চলো, বাসায় নিয়ে যাবো তো, চলো। এখন শোনো। কি বলো? আমার 200 পাউন্ড লাগবো। 200 পাউন্ড আমার কাছে তো এখন রাইট now আমার কাছে নেই। হ্যাঁ। কালকে সকালে দেবো নে। তো আমি কি রাতে তোমার ঘরে থাকতে হইব নি? হ্যাঁ, সকালে চলে গেলেই হবে। বুড়ির বুড়ি, বুড়ির বুড়ি, ইতা কিতা কইবে? রাইত বুলে তাইর ঘরো থাকতাম, আবার কয় সকালে বুলে আমারে 200 পাউন্ড দিব। থাক দে, পয়সার দরকার, আইছি লন্ডন। পয়সা পাউন্ড, পাউন্ড দিলে যেছাতা করবো। এই, আসো না। কোথায় তে এখন? তুমি আগে যাও। দোস্ত, এতদিন অইলো লন্ডন আইলাম। আরে কথা কইস না, আরে কইস না, আমি তো হুনছি এনে হোয়াইট চ্যাপেল আছে না, এনে দুগু বেটা আছে, এতারা নাকি ডাকি ডাকি চাকরি দেয়। চল যাই, ধরি চাই দুগু, কি হাউন যাই। নাম্বার করি দে বেটা, মাথাত খালি তো আইডিয়া, খালি বিড়বিড়ি বিড়বিড়ি করে। দেখি তো 200-250 টাকা, 200-250 পাউন্ড আজকে রুজি করিলতাম পারি নি অনো। আরে মাথাত ও আছে রে, কইলা কিতা করতে করিলা। কিচ্ছু মাতিও না, লগে থাকিও। আছি তো, আমি তো। Radio, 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 radio. জি অয়, চাকরি লাগবো নি, চাকরি, চাকরি। কাম লাগবো নি, কাম, কাম। রেস্টুরেন্টর কাম, হোটেলর কাম, গ্রোসারি শপো কাম, একবারে গার্মেন্টস টার্মেন্টস সব খানো কাম দেই আমরা, কাম লাগবো নি, কাম, কাম। Carer visa, dependent visa, যেরা আইছইন কাম পাইরা না, আউকা, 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 কাম লাগবো নি, কাম, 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 কাম। এই, ভাই, ইসা দেখছেন নি? আইছি, কাম আইছি, কাম আইছি। ভাই, ভাই, আমরা আপনার তো কাজ নাই। এনে খাড়ান মিয়া। হেইয়া আগে কইবো, আপনার বাড়ি কি নোয়াখালী নি মিয়া? কেনে বুঝছেন না ভাই? এরে, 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 খুব গল্পের কথা না। ওই যে ভাই সাহেব কইছো, এখন ওনারে বাবা, আমি নোয়াখালী টোয়াখালী না, আমি সিলেটি মানুষ, একদম জিন্দাবাজারের লোকাল কুট্টি মানুষ। ই আমার তালই। এখন কও, কিতা অইছে? ভাই, কয়দিন অইছে? আপনার কয়দিন অইছে আইছে? 2 মাস অইছে এখানে আইছি ভাই, কোনো কাজকর্ম পাইলাম না। Cleaning, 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 পারবা নি? হারমু, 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 জিয়ান দিবে নিয়ে না। ওকে, তোমরা তো জিয়ান, তোমরা নোয়াখালীর মানুষ তো বাবা, যেটা দিমু তোমরা পারবা, আমরা জানি। আগে ওগুলো বুঝি, সিলেট নি বাড়ি? জি অয়, সিলেট। সিলেটি হুয়া, তুমি রেস্টুরেন্টো যাইতে অইবায়, পয়লা বড় বড় ডেগ মানজিতে অইবায় কিন্তু। সমস্যা নাই। হারবো, হারবো, এত হারবো। সিলেটি মানুষ হারে। তোমারে মাতাইছি না, তোমার সময় তুমি কইবা না। আচ্ছা, আচ্ছা, আচ্ছা। ওগুলো নোয়াখালী বলতে বেশি মাতে, কমাইয়া মাতো, কাম বেশি করবায়। অয়। মাতবায় কম, কাম বেশি। ইয়া করি লাই। কও কিতা? ওগুরে দিলাই তো তোমার হউ যে, তোমরার জগন্নাথপুরর যে বড় শিল্পপতি, হে নগুদ পাঠাইয়া। ওবা, বড় বড় হান্ডি মাঞ্জিয়া লাগবো। টিয়া কেরম দিব? পারমু। দূর মিয়া, তুমি বেশি মাতো মিয়া। বড় বড় হান্ডি ওগুন মাঞ্জিব, পারবে তো? পারমু। বাদে কইতে পারতে না, অ্যালার্জি আইছে, ওটা আইছে। 50 পাউন্ড, 50 পাউন্ড দিলাও আমার তালইর গেছে। টেকা 50 পাউন্ড দেও। ফোন নাম্বার রাখো, আর 50 পাউন্ড আগে দিবা। হইলো না, কিচ্ছু না। দূর মিয়া, কম মাতো। এ, নো, নো। টিয়া তো দিমু আমরা। আমরা তো টিয়া দিতাম না টিয়া। এই, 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 এত মাতস কেন? বেশি মাতস কেন? হুন না। আমার কথা হুন। এটারে নোয়াখালী মানুষ আমার এটাও ভালা লাগে না। এখন আমরা বাংলাদেশি, নোয়াখালী, নোয়াখালী কইয়া লাভ নাই। এরকম কইলে কষ্ট লাগে তো। ও বাবার বাবা রে বাবা, কথা হুন। তোর চাকরির দরকার, কামর দরকার। এত লেকচার উকচার দিস না। Phone number, phone number. আচ্ছা, ফোন নাম্বার লও। আর তুই হুন। 07376285। ওই আর কওয়া লাগতো না, ওই গেছে। ও আইছে না, আচ্ছা, আচ্ছা। গুগলও আছে, এটা সেট করা বেটা। আমার কাছে গুগলও আছে। ওকে। আচ্ছা, এখন হুন রে বাবা, তুই পারবে যেছাতা করতে। ইগু রেস্টুরেন্ট ছাড়া ইগুর কোনো গতি নাই। তোরে এক কাম দেই, তুই বস্তা উস্তা দিতে পারবি নি কিছু তুলতে লামাইতে? ও বেটা, টিয়া কেরম দিব? টিয়া কেরম দিব? কিতা লাগে বেটা, একটা হেল্পার লাগে, দিলাও বেটা রে। না বেটা, প্রধানমন্ত্রী লেভেলও যাইতে পারতো না, ইগু বাড়ি নোয়াখালী। আচ্ছা, আচ্ছা, তুমি আমার কথা হুনো। হারমু, হারমু, জিয়ানে দিবেন, হিয়ানে হারমু। জিয়ানে দিবেন, হিয়ানে হারমু। হেল্পার লাগে। হারমু তো, 200 লইলা। ওই প্রধানমন্ত্রীর, প্রধানমন্ত্রী। এক কাম কর। 200 বললো। তাহলে ওই বেটা বুদ্ধিমান, তোরা কি তাহলে বেটার মায়া লাগি গেছে, নোয়াখালী হইলো। ভালা লাগছে। হ্যাঁ। বাবাজি, এ দিব 50 পাউন্ড, রেস্টুরেন্টর কাম দিমু, বাসন মাঞ্জিব, পয়লা কত, 6 মাস কিন্তু, এর আগ পর্যন্ত হইতো নায়। আর তুমি 300 পাউন্ড দিবায়, আর নাম এন্ট্রি করো, ইয়ে করো, ফোন নম্বর লো, ফোন নম্বর লো। 300 পাউন্ড কি অন্নি দিতে হইব? ও। আরে আর পকেটে ইগু টিয়াও নাই, আন্নে কেনে কন? আন্নে আরেকখান কথা কইতাম না। কিতা কইতে? আন্নে আরে কাম দেন, আর বেতন তো লই যাইন গই। 300 না, ক্যাশ দিয়া মানুষে কাম পান না। কোথায় আছেন? না, আইতাম না, আমার কথা হুনো। কথা হুনো। আই কি খারাপ কইছি নি? ও, বাবা, যা, যা, হুনেন, হুনেন, কি হইছে? কি রে, যা, এখান থেকে। আই না। আপনার কাম লাগবো নি, কাম লাগবো নি? কাম লাগবো কিতা কস বেটা? এই মানুষে দুকাবাজি করছে, পয়সা দি মানুষ সাহায্য করছে, মানুষে বিপদো পড়ছে, মানুষ বিপদো পড়িয়া। লাইটর ফিজে দেখি আমি চোখে একটু কম দেখি। কিতা কইছো না বুঝছি না, আবার কইছো। এটা তুমি এটা না হইলে গাইছো কিতা লাগে? মানুষে কাম পারে না, মানুষের সাহায্য হবে। বাঙালি হিসাবে একটা মানুষ আইছে তোমার কামো লাগে, আগে 50 টাকা লইবে, এটা সাহায্য করবো কিতা? আল্লাহর থেকে সাহায্য করা যায় না নি? আমরা এক মানুষ মানুষের জন্য। এ কথা তুমি জানো না? এটা কিতা লাগাইছো তুমি ধান্দাবাজি? হ্যাঁ? বারে কই তোমার জানো? ওরা। ওটা বারে নি? ওরে হুনো, হুনো। কিতা হুনো, কও। আচ্ছা, হুনো, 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 তালই। ও ভাই সাহেব, ইগু একটা ব্যবসা। আমরা তো করিয়া খাই, মানুষরে কাম কাজ দেই, চাকরি দেই, আমরারে মানুষে পয়সা দিতে অইবো, আর না আমরা চলমু কিলা? হকল কামে খালি ব্যবসা, মানুষ বিপদো পড়ছে, তারে ও সুযোগটা নিতে হয়। তুমি কাম দিয়া কও বলে, ভাই, তোর যদি খুশি হয়, ভালা কাম হয়, তে তুই ভাইর লগে দেখা করিস, আমরা তোর কষ্ট করি কাম দিয়ার, ইতা পারো না করতায়। মনটা ঠিক করো, ধরো, ও খাজুর খাও, খাইয়া আমার মনের যেটা কুলুষ তার দূর করিয়া ভালা অও। মানুষের সেবা করতে শিখো, ভালা। হয়, হয়। আর দেখে আমি ইতা করতে হয়। আসসালামু আলাইকুম, তো ভালা থাকো। ভালা থাকো, আর বুঝছো নি, তা কইছি, মানুষের সাহায্য করো রে ভাই। আমরা ঘর দিয়া, মানুষের কাম দিয়া, আর কোথায় ফ্রি, ঘরে ঘরে আটকে আছে। ফেসবুকে শেয়ার দিয়া, ও ভাই, চিন্তা করো না। খুব ভালা মানুষ। খুব ভালা মানুষ। খেজুর কোন দেশি খেজুর? এগুলো হলো কি মদিনার খাজুর। হ্যাঁ, শুকুর, ওগু খাইবা, খাইয়া ভিতর ঠিক করো। আচ্ছা, সুপার হুড। তোমার ভিতর ঠিক থাকলে পারলে যদি ক্ষমতা থাকে, আমার এখান বিয়া করাই দেখাও চাই। বিয়া করতে তুমি একটা বিয়া করার আগে তোমার তুমি কাছে নি বিয়া করার আগে দেখো, মানুষ যদি পয়সা পেলে তো ধান্দাবাজি ছাড়ো, দেখো, বউ এমনি আইবো করো। প্রেম প্রীতির মাধ্যমে। Thank you ভাই সাহেব, thank you. যাও। টাইম দিছইন হুজুরে, খেজুর খাইতাম, ভিতর পরিষ্কার করতাম। মদিনার খেজুর আজুয়া, বেচলে আল্লাহর রহমতে 300-400 পাউন্ড পাইলে। আইও, আইও, আইও। ও দোকানো নিয়া ওগু বেচিলাই, চলো। আইও, আইও, আইও।